ఆగండి మీ పాప కఫ్ సిరప్ పోసే ముందు ఈ చేదు నిజాన్ని వినండి. నార్త్ ఇండియాలో ఈ కాఫ్ సిరప్స్ వల్ల జరిగిన పిల్లల మరణాలు ఎంతో బాధ కలిగించాయి. ఈ ప్రమాదకరమైన సిరప్లను ప్రభుత్వం నిషేధించింది కూడా. బిడ్డ దగ్గుతో బాధపడుతుంటే ఏ తల్లిదండ్రులు చూస్తూ ఊరుకోగలరు? కానీ హాని కలిగించే కెమికల్స్ లేకుండా సురక్షితంగా సున్నితంగా చికిత్స చేయగల అద్భుతమైన మార్గం ఒకటి ఉంది. అదే హోమియోపతి ట్రీట్మెంట్. ఈ హోమియోపతి 200 ఏళ్ళుగా నిరూపితమైన ఎటువంటి సైడ్ ఎఫెక్ట్ లేని సురక్షితమైన సింపుల్ ఆల్టర్నేటివ్ ట్రీట్మెంట్. ఈ పద్ధతిలో మీ పాప ఇమ్యూనిటీని పెంచి తన శరీరమే దగ్గుని హీలింగ్ చేసుకునేలాగా చేస్తుంది. కాబట్టి ఎటువంటి సైడ్ ఎఫెక్ట్ లేకుండా పూర్తిగా తగ్గిపోతుంది. మరో ఇంట్రెస్టింగ్ విషయం ఏంటంటే తర్వాత రాబోయే జలుబు దగ్గు కూడా రాకుండా కాపాడుతుంది. ఒకవేళ వచ్చినా ఈజీగా తగ్గిపోతుంది. ఈ ట్రీట్మెంట్లో విష పదార్థాలు రసాయనాలు ఏమి ఉండవు. నిద్రమత్తు అసలే ఉండదు. ఇది మీ పాపకు పరిపూర్ణమైన సేఫ్ ట్రీట్మెంట్. భయం కాదు, భరోసా ఎంచుకోండి. మీ బిడ్డకు సురక్షితమైన పర్సనలైజ్ ట్రీట్మెంట్ కావాలంటే స్క్రీన్ పైన ఉన్న నంబర్కి కాల్ చేయండి. ఈ మంచి విషయం ఎంతోమంది పిల్లలకి ఉపయోగపడేలా ఈ వీడియోని షేర్ చేయండి.